มันเป็นจั่งซี้พี่น้อง คือเศรษฐกิจคุมื้อนี้ เบิ่งว่ามันสิไปได้ยากอยู่ เฮ็ดเกษตรก็ต้องระมัดระวังคือกัน ครับ บ่แม่นว่ามีเงินเท่าใดก็ตุ่มๆ ลง การสิเก็บเอาคืนนั่นยากพี่น้อง ฮ้ายกว่าเฮ็ดเงินเหี่ยในดินทราย เคลียร์หาก็ยาก จากที่เฮาเฮ็ดแบบบ่มีความหวัง คือดิน สภาพดินเฮาที่เอาขึ้นมาใหม่จั่งซี้ ตัวนี้ต้องเว้าตลอดพี่น้อง เพราะว่า ครับ สภาพดินของอีสานเฮามันเป็นดินที่บ่เหมาะสมในการปลูก คือดินเอาขึ้นมาใหม่จั่งซี้ นี่ จากการ แม่น ที่ขุดหนองสาเลี้ยงปลา แม่น ว่างี้ บ่มีทั้งธาตุอาหาร ทั้งเป็นด่างก็บ่แม่น เป็นหยังก็ เป็นกรดบ่ เป็นกรด กรดกับด่างมันของอันนี้กันเนาะ ครับผม เป็นกรด ดินเป็นกรด แต่ว่าเฮาบ่ได้ใส่ปูนขาวเลยพี่น้อง เฮาใส่ฝุ่นกับเฟืองนี่แหละเป็นตัวจัดการ คือเฮาใส่ฝุ่นเอาเฟืองคลุมลง คือจุลินทรีย์เกิดขึ้น มันสิเฮ็ดให้เปลี่ยนแปลงกรดมา ความเป็นกรด ทำให้ดิน นี่ แม่นๆ มันสิลดความเป็นกรดลง โดยที่เฮาบ่ต้องใส่ปูนขาว ครับ ก็บ่ว่ามันลื่นเกษตรมันเด้อพี่น้องเด้อ เฮาบ่มีเงินซื้อปูนขาว เฮาเอาธรรมชาติแก้ไขกัน เฮาใส่ปุ๋ยทุกครั้งที่เฮาหดนะ แต่ว่า ครับ ใส่บ่หลาย ให้มันกินไปเรื่อยๆ นี่ มันสิเติมไปเรื่อยๆ แล้วกินไปเรื่อยๆ มันสิประหยัดเด้อพี่น้อง เฮ็ดแบบนี้ ใส่ปุ๋ยบ่หลาย แม่น แต่ว่าใส่เรื่อยๆ เพราะว่าปุ๋ยมันบ่แม่นแนวสิอยู่ได้คงที่เนาะ ถืก ครับ อากาศ ถืกแดด ถืกหยังมันก็ระเหยหนี ครับ นี่คือเฮาใส่หลายๆ ก็คือระเหยหนีเสียส่วนหลาย แต่ว่าเฮาใส่น้อยๆ เติมไปเรื่อยๆ แม่นเฮาใส่หลายมันก็บ่แม่นว่ามันสิกินหลายเลยครับเนาะ มันต้องกินตามระบบของมันนะ ครับ สวัสดีครับพี่น้องครับ มื้อนี้บ่าวศักดิ์ศรีสิพาพี่น้องมาเรียนรู้นะครับ แนวทางการเอาตัวรอดในเรื่องของการเฮ็ดการเกษตรในยุคที่ผลผลิตนะครับ หลาย แต่ว่าราคาตกต่ำ การบริโภคน้อยนะครับ ปุ๋ยยามีราคาแพง เฮ็ดจั่งใดจั่งสิอยู่ได้นะครับ สวนของอ้ายเพิ่นดีหลายนะครับ ตอบโจทย์การเฮ็ดเกษตรในยุคใหม่ของเฮา ยุคที่ผลผลิตนะครับ ถืก คนบริโภคน้อยแนวนี้เฮ็ดจั่งใด ก่อนอื่นเฮามาสวัสดีอ้ายชายเพิ่นก่อน ครับ สวัสดีครับผม ครับ สวัสดีครับ บุญเชิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบล ครับผม ครับผม โอ้ งามคือเก่าเนาะอ้ายเนาะ ครับ ต้นไม้เด้อครับพี่น้อง ต้นไม้งามคือเก่า นี่คือสวนเกษตรผสมผสานของพี่บุญเชิดที่มีสินค้าอยู่ตลอดทั้งปี เป็นจั่งใดครับ เว้าให้พี่น้องเขาฟังแหน่ ตอนนี้คือสินค้าเกษตรราคาคือบ่ค่อยดีปานใด ครับ มันสวนทางกับที่ของที่เฮาซื้อเนาะ เป็นปุ๋ยเป็นยา ครับ เฮาซื้อแพงขึ้นเรื่อยๆ เด้อพี่น้อง แต่ว่าสินค้าเฮาก็ยังอยู่ย้อนหลังไปเกือบ 10 ปีพุ้นล่ะ คือ โอ้ บักกล้วยเนี่ยเฮาก็ คือว่ามันเฮ็ดหลาย เฮ็ดหลาย กำลังซื้อของคนก็น้อย ครับ จากคนที่กินข้าวแล้ว กินผลหมากรากไม้ไปนำ ก็ผู้เงินน้อยแหน่ก็อดไปจั่งซี้นะพี่น้อง คือเงินมันหายาก การใช้จ่ายก็ต้องระมัดระวัง ครับ การกินก็ของฟุ่มเฟือยก็บ่จำเป็นก็บ่กินจั่งซี้นะ มันเป็นจั่งซี้พี่น้อง คือเศรษฐกิจคุมื้อนี้ เบิ่งว่ามันสิไปได้ยากอยู่ เฮ็ดเกษตรก็ต้องระมัดระวังคือกัน ครับ บ่แม่นว่ามีเงินเท่าใดก็ตุ่มๆ ลง การสิเก็บเอาคืนนั่นยากพี่น้อง ฮ้ายกว่าเฮ็ดเงินเหี่ยในดินทราย เคลียร์หาก็ยาก ในดินทรายยังควดหาเห็นเนาะ แม่นๆ แต่ว่าเฮาลงการเกษตรไปแบบนี้ ลางเทื่อก็เอาทุนคืนก็ยาก ความจริงเด้อพี่น้อง คุมื้อนี้ ครับ แต่ว่าผู้เพิ่นสำเร็จก็มีอยู่ แต่ว่าเฮาเฮ็ดจั่งใดเฮาจั่งสิประหยัดต้นทุน การประหยัดต้นทุนก็คือมันต้องได้กำไร ถ้าประหยัดต้นทุน ครับอ้าย เพราะว่าเฮาต้องขายบ่แพง แล้วก็เฮ็ดจั่งใดเฮาจั่งสิอยู่ได้ ก็คือว่า หนึ่ง เฮามองไปรอบๆ เฮามีหยัง วัสดุอิหยังที่เฮาเหลือใช้จากการเกษตร เฮาก็นำมา แนมไปรอบๆ แนวนี้ แม่น ห่วย พู้นแล้ว แนมไปเบิ่ง ก็เห็นนาข้าว แนมไปทางพี้ก็เห็นป่า อ๋อ คือป่ามีเศษไม้เศษหยังคุมื้อนี้ หรือเศษไอ้ปาล์ม ง่าปาล์มจั่งซี้ ครับ เฮาก็สิเอามาเผาถ่านเป็นการบำรุงดินนะ ถ่านชีวภาพจั่งซี้ หรือเฟืองจั่งซี้ เฮาก็อย่าไปจูดถิ่ม อันนี้พระเอกของเฮาเด้อตัวนี้ เป็นพระเอกของเฮาเลย แม่น มาคลิปใดเฮาก็เว้าอยู่บ่เซาเพื่อพี่น้องเด้อ ครับ คือคุณค่าของมันนี่ มันมหาศาลอีหลี สิ่งที่เฮามองบ่เห็นหรือเผาถิ่ม โอ้ จากที่เฮาเฮ็ดแบบบ่มีความหวัง คือดิน สภาพดินเฮาที่เอาขึ้นมาใหม่จั่งซี้ ตัวนี้ต้องเว้าตลอดพี่น้อง เพราะว่า ครับ สภาพดินของอีสานเฮามันเป็นดินที่บ่เหมาะสมในการปลูก คือดินเอาขึ้นมาใหม่จั่งซี้ นี่ จากการที่ขุดหนองสาเลี้ยงปลาว่างนี่ บ่มีทั้งธาตุอาหาร ทั้งเป็นด่างก็บ่แม่น เป็นหยังก็ เป็นกรดบ่ เป็นกรด กรดกับด่างมันของอันนี้กันเนาะ ครับผม เป็นกรด ดินเป็นกรด แต่ว่าเฮาบ่ได้ใส่ปูนขาวเลยพี่น้อง เฮาใส่ฝุ่นกับเฟืองนี่แหละเป็นตัวจัดการ คือเฮาใส่ฝุ่นเอาเฟืองคลุมลง คือจุลินทรีย์เกิดขึ้น มันสิเฮ็ดให้เปลี่ยนแปลงกรดมา ความเป็นกรดนี่ แม่นๆ มันสิลดความเป็นกรดลง โดยที่เฮาบ่ต้องใส่ปูนขาว ครับ ก็บ่ว่ามันลื่นเกษตรมันเด้อพี่น้องเด้อ เฮาบ่มีเงินซื้อปูนขาว เฮาเอาธรรมชาติแก้ไขกันเองนะ โอ้ นี่คือแบบที่ประหยัดต้นทุน แม่น เอาเฟืองมาคลุม เอาฝุ่นที่เฮามี แม่น ฝุ่นก็บ่มีก็ได้ซื้อ ขี้ไก่เฮาก็ต้องซื้ออยู่ โอ้ แต่ว่ามันสิจัดการ หนึ่ง ถ้าเอาเฟืองคลุม ความชื้น อุณหภูมิมันสิเหมาะสม แล้วจุลินทรีย์สิขยายตัวเร็วๆ ครับ จุลินทรีย์นี่เป็นตัวเฮ็ดสภาพดินให้อยู่ปกตินะ ครับอ้าย ความเป็นกลางของดินสิ จุลินทรีย์สิซ่อยได้ นี่คือพิสูจน์แล้วว่า ดินเฮาเป็นกรด ตรงไหนมันต้องเป็นกรด ดินจกขึ้นมาใหม่เนาะ ครับ มันมีความเป็นกรดอยู่แล้วปกติ หน้าดินเฮาก็ยังเป็น แต่ว่าใต้พื้นดินเนี่ยเป็นแน่นอน แต่ว่ามันอยู่ได้ย้อนสร้างจุลินทรีย์ขึ้นมา คือจุลินทรีย์มันสิกินพวกฝุ่นพวกอันนี้เนาะ เวลาเฮาคลุมฟาง ความชื้นก็ได้ อุณหภูมิก็ได้ มันก็ขยายได้เร็ว ครับ มันก็เลยเปลี่ยนสภาพดินให้มาอยู่ค่าปกติ อ๋อ พืชสามารถงามได้จั่งซี้นะ คือหลักการแบบ ครับ อาศัยธรรมชาติ โอ้ย ก็มันก็งามโพด มาอัปเดตให้พี่น้องเบิ่งทุกระยะ อันนี้ก็ปลูกพริกเครือ พริกที่มีราคาแล้วก็ตลาดดีตลอด ครับ มันก็ตามสภาพดินเนาะพี่น้องเนาะ ครับ มันก็สิบ่งามแบบนี่ก็พอไปได้นะนี่ ก็พอไปได้อยู่เนาะ แม่นๆ ตามสภาพดินเฮา ครับ พื้นที่ตัวนี้อ้ายเฮ็ดจักไร่เบิดนี่ รอบนี้ เกือบ 4 ไร่เนาะ แม่นๆ เกือบ 4 ไร่ ทีแรกว่า 3 ไร่ แต่ว่าเฮา ครับ มาคำนวณเบิ่งการปลูกปาล์มของเฮาแล้ว ได้เกือบไร่ละ 20 ต้นเนาะ ครับ 4 ไร่มันก็ 80 ต้น มันก็ประมาณนี้แหละ มันก็ การลงทุนหลายปานใดที่เฮ็ดไอ้ร่องทั้งเบิดนี่ครับ ร่องก็ประมาณ 15,000 15,000 แม่น 15,000 เฮาจกบ่เลิก เพราะว่า อ๋อ บ้านเฮามันมีน้ำหมุนเวียนอยู่ตลอด จักหน่อยหน้าฝนก็ฝนมาเติม ครับ หน้าแล้งก็ชลประทานมาเติม เฮาก็เลยว่า เออ บ่ต้องขุดเลิกหรอก ขุดเลิกก็เปลืองงบประมาณเนาะ ถ้าผู้อยู่ในไอ้ที่บ่มีชลประทานก็ต้องเอาให้เลิกเก็บน้ำ ครับ โอ้ ครับพี่น้อง เกษตรเฮาก็ต้อง เอาง่ายว่าเฮาต้องบ่หยุดนิ่งในการหาข้อมูลต่างๆ เนาะ ครับ สิ่งไหนที่ประหยัดต้นทุนเฮาก็พยายามศึกษา ถ้าเฮ็ดไปเรื่อยๆ นี่ เอาแต่เงินลงทุนหลายๆ นี่มันก็ลำบากนะพี่น้อง มันก็ลำบาก แม่น คือจั่งกล้วยเฮาจั่งซี้ เอ้า เฮาสิไปขายราคา 50 60 คือช่วงมาใหม่ๆ นั่นก็อาจสิยากอยู่ เฮาเป็นต้นทางนำเนาะ เฮาก็บ่สามารถสิขายได้แพงได้ แม่น แม่น เอามาเว้าพี่น้องเบิ่งแหน่ว่าการดูแลกล้วยของอ้ายจั่งใด มันคือต้นสมบูรณ์ดี ปกตินี่เอาต้นเก่าต้นแก่มาปลูกมันก็บ่น่าสิใหญ่ปานนี้นะ คือหลักๆ เฮา คือเฮาใส่ปุ๋ยทุกครั้งที่เฮาหดนะ แต่ว่า ครับ ใส่บ่หลาย ให้มันกินไปเรื่อยๆ นี่ มันสิเติมไปเรื่อยๆ แล้วกินไปเรื่อยๆ มันสิประหยัดเด้อพี่น้อง เฮ็ดแบบนี้ ใส่ปุ๋ยบ่หลาย แม่น แต่ว่าใส่เรื่อยๆ เพราะว่าปุ๋ยมันบ่แม่นแนวสิอยู่ได้คงที่เนาะ ถืก ครับ อากาศ ถืกแดด ถืกหยังมันก็ระเหยหนี ครับ นี่คือเฮาใส่หลายๆ ก็คือระเหยหนีเสียส่วนหลาย แต่ว่าเฮาใส่น้อยๆ เติมไปเรื่อยๆ แม่นเฮาใส่หลายมันก็บ่แม่นว่ามันสิกินหลายเลยครับเนาะ มันต้องกินตามระบบของมันนะ มันสิค่อยกินไปเรื่อยๆ ครับ เติมไปเรื่อยๆ มันสิกินทีละนิดละนิด นี่ก็คือมันบ่ขาด ใส่หลายปุ๊บนี่ระเหยหนีนี่จักเปอร์เซ็นต์ก็บ่ฮู้ แต่ว่าหลายแล้วล่ะ มันก็สิมีการระเหยหนี ดังนั้น แม่น เวลาที่อ้ายใส่ อ้ายก็ใส่น้อยๆ เป็นกำมืออยู่บ่น้อยๆ นี่ ก็จั่งซี้ละ หว่านไป หว่านคือจั่งเฮาหว่านปุ๋ยข้าวนี่ เออ น้อยๆ บางๆ ไป แต่ว่าใส่เรื่อย ๆ อ๋อ มันก็สิบ่เปลืองปุ๋ยไปนำ แม่น บ่เปลือง บ่เปลืองพี่น้อย คือตรงนี้เฮาใส่เทื่อละประมาณ 3 ถ้วย ประมาณ 3 ถ้วย แม่น 3 โลนั่นล่ะ โอ้ ประมาณ 3 โลก็บ่ถึงนี่ปานใดหรอก 3 โลมันก็บ่หลายแล้วนี่ พื้นที่แต่ละร่องนี่ บางทีล่ะครับพี่น้อง ร่องหนึ่งก็บ่แม่นน้อยๆ เด้ เออ ประมาณ 3 โลนี่ เฮาตวงเบิ่งแล้ว ประมาณ 3 โล 3 ถ้วย หว่านห่างๆ บางๆ ไป แต่ว่าเฮาใส่เรื่อยๆ ครับ จังหวะที่เฮาหดทีแน่ เฮาก็ลดลง โดนๆ เฮาหด เฮาก็ใส่ประมาณให้มันเพิ่มอีกจักหน่อย นี่คือหลักการใส่ปุ๋ยที่บ่ให้เปลืองนะ ครับ บ่มีพืชอิหยังดอก เฮาหว่านหลายมันฟ้าวกิน บ่แม่นพี่น้อง บ่คือ พืชมันสิกินตามสเต็ปของมัน โอ้ มันบ่ให้หลายมันสิฟ้าวกิน ย้านมันเสีย มันบ่ว่าเด้ โอ้ นี่คือ มันบ่คือคนไปกินบุฟเฟ่ต์หมูกระทะเนาะ แม่น ฟ้าวกินฟ้าวเบิด โอ้ กินได้หลายแฮ่งดี ต้นพืชมันบ่ได้เป็นจั่งซั้น บ่ ต้นพืชมันสิกินตามไอ้นี่ ความจำเป็นของมัน แล้วก็ตามสเต็ปของมันนั่นล่ะ ครับ ก็มีปัญหาเนี่ยพี่น้องช่วงนี้ หน้าหนาวนี่มีปัญหาอยู่บ่อ้าย คือเชื้อรากับไอ้หนอนผีเสื้อกลางคืนมันมาไข่ใส่นำใบนะ อ๋อ เวลามันกินไปแล้ว กินไปแล้วมันกัดแทะไปแล้ว ยามมื้อคืนน้ำค้างลงอิหยังลงนี่ มันก็เชื้อรามันก็เข้าโจมตีได้ ครับ คือใบเฮาเห็นบ่พี่น้อง สภาพใบ มันสิมีผลกระทบจั่งใด มันได้เสียทั้งสองอย่าง หนอนกิน แล้วก็เป็นแผล แล้วก็เชื้อราก็เจาะเข้าได้ ครับ ก็คือระบาดไปเลย โอ้ เห็นบ่ใบอันนี้ คือเฮาบ่ได้มาฆ่านะ ใบคือยังเขียวดีได้หลาย ก็ มัน เฮาสังเกตจั่งใดครับ มี นี่ๆ เห็นบ่นั่น โอ้ ข้างบนนั่นบ่ได้ตายนั่นบ่ แม่นๆ นั่นเพิ่นบ่ลงมากิน นี่ๆ เห็นบ่ ใส่ครับ สังเกต เป็นแนวใด นี่ มันสิมาเจาะนี่ พวกหนอนผีเสื้อกลางคืนมาไข่ใส่แล้วก็เจาะ โอ้ นี่ใบเสียเลยเด้นี่ แม่น เสียแล้วยังบ่พอได้นี่ เชื้อราก็เข้าอีกนี่ มัน โอ้ มันสองต่อนะ มันสองต่อ เอ้า แม่น ตัวนี้อ้ายจัดการจั่งใด ก็มือแล้วพี่น้อง เพราะว่าเฮาบ่ฉีดยา โอ้ ฉีดยาก็คือเพิ่มปริมาณไอ้ ครับ ต้นทุนอีก แล้วก็บ่มักนำ ภายใน 4 ไร่นี่ ถ้าใช้มือนี่ก็จัดการได้คือกัน ได้พี่น้อง มันก็บ่แม่นว่าเป็นว่าทุกต้นเนาะ ยามมื้อเช้าเฮามาหาเลาะ ครับ เลาะเบิ่ง คันเห็นเป็นไข่เฮาก็บีบ นี่ อาจสิแม่นไข่มันนี่ มันเป็นแนวใด มันเป็นไข่ของหนอนผีเสื้อกลางคืน ไข่ออกนี่บ่น้อยเด้นี่ โอ้ น้องบ่น้อยๆ นั่นบ่ แม่น นั่นบ่ออกมานี่บ่น้อย นี่ โอ้ จัดการมันก่อน แม่น โอ้ แล้วเป็นหนอนยามมื้อเช้ามันสิมากินเทิงๆ สิ เฮาก็ ครับ เฮาก็ลูบเลย ลูบเลย สังหารเลย เห็นบ่ เฮาป๋าอยู่ ไปเฮ็ดแนวอื่น บ่ได้มาดูแล ครับ มีผล มันก็เสีย กินใบมันน่ะ กินใบ กินใบก็เชื้อราก็นำมาอีกเด้ คือช่วงน้ำหมอกลง เชื้อราก็หลายพี่น้อง ยามกลางคืน ครับ เชื้อราก็มาโจมตีอีกทีหนึ่ง ก็เลย โอ้ เป็นปัญหา เป็นปัญหาเลย นี่คือ แม่น ปัญหาที่ แม่น อ้ายประสบจริงๆ เลยในช่วงนี้ แม่น ปกติเชื้อราช่วงหน้านี่มันสิบ่รุนแรงนะ บ่คือหน้าฝน ครับ ถ้ามีแนวมาเปิดให้มันมีแผลนี่ มันก็เสียหายได้เชื้อรา นี่โรคหลักๆ มันก็มีแค่นี้ จากพื้นดินบ่มีดอกหน้านี่ ครับ มีแต่อยู่ช่วงข้างบนเนี่ย มันก็ดูแลได้ง่ายอยู่ ถ้าเผลอก็คือเสียหาย ครับ เพราะว่าสาเหตุหนึ่งก็คือเฮาเติมยูเรียอีก เพราะว่าเฮาเติมปุ๋ยไปปุ๊บนี่ ยูเรียมาเพิ่มมาปุ๊บนี่ ผลกระทบมันก็คือแมงไม้มันสิมัก แมลงมันสิฮู้เลยว่ามีอาหารที่มันกินแล้ว มันมักมันซะ มันมักกินตรงที่มันมีใบอ่อนๆ มียูเรียหลาย ครับ สาเหตุที่เฮาใส่ยูเรียคือกล้วยเฮามันอายุหลาย เอาต้นแก่มาปลูก ก็ประมาณนั้นบ่ แม่นแก่มัน อัน เฮาปลูกช่วงหน้าฝน เฮาบ่ได้ดูแลเนาะ อ๋อ เวลามันก็เลยมา เพราะว่า ครับ มันหึมช่วงนั้น เฮามาดูแลหว่างปลายๆ ฝนนี่ ครับ ต้นมันแก่ เฮาก็เลยอยากบำรุงให้มันอวบแหน่จักหน่อย ก็ต้องเพิ่มยูเรีย การเพิ่มยูเรียก็คือความเสี่ยงของโรค แต่ว่าเฮาก็ต้องเพิ่ม ครับ เพราะว่าต้นมันสิแคะแก่นนะ เพิ่มยูเรียนี่เฮ็ดให้มันขยายต้นให้มันใหญ่ โอ้ แต่ว่าเป็นจริงเนาะ แต่กี้นั้นมามีแต่ต้น แม่น น้อยๆ เนาะ แม่น มัน เพียงข้อเพียงหยังนี่ มันก็มีข้อดีข้อเสีย อ๋อ ข้อดีก็คือให้มันขยายต้นใหญ่ ครับ ข้อเสียคือแมลงมักจั่งซี้นะ ครับอ้าย แต่ว่าเฮาก็หลีกเลี่ยงบ่ได้ เพราะว่ากล้วยเฮามาเอาโค้งสุดท้าย บ่ได้ค่อยขึ้นมาไปเรื่อยๆ ช่วงนั้นมันหึมเนาะ ครับ เฮาก็บ่ได้ดูแล คือประคับประคองไปให้มันพออยู่ได้ แต่ว่าเบิดฝนมา เฮาก็ใส่เฟืองใส่หยัง เฮาก็ฟ้าวให้มันงาม ครับ ถ้ามันแคะแก่นแล้ว เครือก็น้อยๆ จั่งซี้ มันก็ขายบ่ได้เนาะ ถ้ากล้วยแคะแก่น อ้ายมีวิธีการเฮ็ดให้มันเป็นกล้วยที่สมบูรณ์ ต้นสูงๆ แนวนี้ โดยวิธีการคืออ้ายเพิ่มยูเรียให้มัน แม่น จั่งซี้บ่ครับ ปกติเฮาใส่ไอ้ 13 13 21 หรือ 15 15 เฮาก็บวกยูเรียเข้าอีกหน่อยหนึ่งนะ คือยูเรียมันสิไปเพิ่มเซลล์ให้มันขยายจั่งซี้นะ มันมีเทคนิคอยู่ คือเพิ่มยูเรียนี่ล่ะ ครับผม เห็นบ่พี่น้อง มันก็อวบ กลับมาอวบได้นี่ กลับมาอวบ จากที่ ต้นโทรมๆ หว่างปลายฝนเนาะ แม่น เฮาเข้ามานี่ต้นก็บ่ใหญ่ปานใด แต่ว่าต้นนี่ว่าเป็นกล้วยน้ำว้า โทรมๆ เหลืองๆ บัดนี้เฮามาเพิ่มปุ๋ยเพิ่มอันนี้เข้า ปกติคันทุนถึงน่ะ ขี้ไก่หลายๆ มันก็ซ่อยได้ ครับ อยู่ แต่ว่าเฮา มันหลายอย่าง เฮาก็บ่อยากเพิ่มต้นทุนเนาะ ก็ค่อยๆ เฮ็ดไปทีละเล็กละน้อย ครับผม ก็สำคัญก็คือน้ำเฮานี่ล่ะ เฮามีน้ำพอเพียงเนาะ มันก็เลย เพราะว่ามันมักน้ำเด้หน้านี่ โอ้ หน้าแล้งนี่ คันขาดน้ำใบเหลืองทันทีเลย ครับ พี่น้อง เพราะว่าแดด ใบกล้วยมันสิค่อนข้างบางเนาะ ถืกแดดนี่มันก็เป็นคือสิไหม้จั่งซี้นะ แต่ว่าเฮาต้องเอาน้ำเลี้ยงให้พอหน้าแล้ง แต่ว่าเฮาก็ได้เปรียบเรื่องน้ำอยู่ ครับ นี่ล่ะคือการดูแลกล้วย บางเจ้าเพิ่นก็ถามมาว่ากล้วยเป็นหยังคือเหลือง สำคัญคือน้ำบ่พอ ถ้าเฮาใส่ปุ๋ยลงไปน้ำบ่พอนี่ ปุ๋ยก็สิเข้มเนาะ ฮาก ครับ ก็สิตาย ก็คือกล้วยสิบ่งามเลย ทั้งๆ ที่ใส่ปุ๋ยหลาย เพิ่นว่า เพิ่นก็จ่มอยู่ ครับ สาเหตุก็คืออาจสิน้ำบ่พอจั่งซี้นะ สอง ดินหน้าแล้งนี่ เอาหดไป ถืกแดดปุ๊บนี่มันก็สิระเหยขึ้น ถ้าเฮาบ่ได้คุมนี่มันเอายากอยู่พี่น้อง ตรงนี้เฮาก็ได้เปรียบว่าเฮามีคุม ฟางคุม เฮามีฟาง แม่น มีฟางคุมก็ถือว่า มันค่อยเป็นค่อยไปนะ ฮากมันก็หากินได้ง่าย ครับผม นี่คือพระเอกเฮาเลยล่ะ ตัวสำคัญเลยฟาง เฮ็ดเกษตรหน้าแล้งนี่ คุมฟางนี่ถือว่า ตัวนี้ก็มีแหน่นิดหน่อยก็บ่เป็นหยังเด้อพี่น้อง คือพืชทุกอย่างนี่มันก็อยากอยู่ร่วมกันอยู่ อ๋อ มีปัจจพืช มีหยังนิดๆ หน่อยๆ นี่ก็ปล่อย แม่น แม่น คือ บ่ต้องซีเรียสคัก หลักการมันก็ อิหยังก็ซ่างมันอยู่ร่วมกัน ก็สิมีอิหยังเกื้อหนุนกันอยู่ ครับผม แต่ว่าคันเอาออกได้ก็เอาออก ถ้ามีเวลา เออ ครับ แต่บ่มีเวลาก็ไปเอาสิ่งที่มันจำเป็นกว่า แม่น มันก็บ่ได้เสียหายอิหยังมากมาย ครับ วัชพืชเล็กๆ น้อยๆ มันบ่ได้จ้างแรงงานนำเนาะ ถ้าเกิด แม่น เฮาบ่ได้ซีเรียสว่ามันต้องแปน 100 เปอร์เซ็นต์ แม่น บางคนก็เฮ็ดบ่ได้เด้เนาะ ต้องสะอาด ต้องสะอาด คือคันเฮ็ดได้ก็ดี เฮ็ดบ่ได้ก็บ่ได้เสียหายอิหยังมากมายนะพี่น้อง คือบางอย่างก็อยู่ร่วมกัน ผมเห็นสวนอ้าย ผมคิดฮอดสวนผมเลย หญ้าเพียงแอว เท่านั้นก็ ป่าดงดิบเลยนะครับ แม่น ตอนนี้กำลังสิ คันมันมากเกินไปมันก็เสียหายอยู่ ไปเฮ็ดซอยแหน่เด้อ นี่นะครับ คือวิธีการนะครับ เรา ครับ ต้อง ตัวนี้เฮาก็สิลอง ปรับปรุงแบบว่า ครับ กล้วยปกติออกปีแล้วเพิ่นสิบ่ใส่ปุ๋ยเนาะ ครับ แต่ว่าของเฮามันผสมผสานหลายอย่าง สิลองใส่ปุ๋ยไปเรื่อยๆ แต่ว่าเฮ็ดจั่งใดมันจั่งสิบ่แตก ก็คือ ตามที่ครูบาอาจารย์เพิ่นเฮ็ดก่อนเนาะ เฮาก็สิได้เฉือนไอ้อันนี้มันนะ ระบายน้ำระบายยางมันออก แม่น เฮาสิได้กล้วยหมากใหญ่ แล้วก็บ่แตกจั่งซี้นะ เฮาสิลองเฮ็ดวิธีนี้เบิ่ง ครับ ก็เดี๋ยวค่อยมาติดตามเบิ่ง ครับ ของเฮาอีกในตอนต่อไป ครับ ว่าเฮาสิเฮ็ดจั่งใด ตอนนี้กำลังเริ่มทยอยออกได้เนาะ ครับ ก็กำลังออกแทงปีแน่ล่ะ ครับ หลาย ทยอยไปเรื่อยๆ เดี๋ยวสิมาเก็บแต่กล้วยอย่างเดียวนี่ ลงคลิปให้พี่น้องเบิ่งอีกคลิปหนึ่งแบบจุใจเลยนี่ อ้ายเราเป็นเซียนกล้วยมาเป็น 10 ปีแล้ว ครับ เฮาสิ คือกล้วยเฮานี่สิทยอยออกเด้อพี่น้อง บ่ได้ออกพึบคือเพิ่น เฮาบ่ ครับ ตลาดเฮาบ่แม่นตลาดส่งนะ ตลาดขายให้พี่น้องกินในชุมชนจั่งซี้นะ ก็สิทยอยออกไปเรื่อยๆ ครับ คือการทยอยออกก็ดีอย่างหนึ่ง ไม้ค้ำเฮาก็สิย้ายต้นไปค้ำต้นนี้ จั่งซี้นะ เฮาเฮ็ด บ่ได้เฮ็ดแบบพึบคือพวกตลาดใหญ่เพิ่นเฮ็ดเนาะ ครับ ก็ต้นทุนเฮาก็สิบ่ได้หลายนำ แม่น ไม้เฮาบ่ต้องตัดมาเป็น 10 กอ 20 กอ ครับ กอเดียวเฮาก็ค่อยย้ายไป แม่น แม่น คือ ทุกอย่างพี่น้อง คือการประหยัดเนี่ย เฮาต้องมองไปทุกอย่าง คือให้มันเข้ากับสภาพที่เฮาเฮ็ด แล้วก็สภาพไอ้กำลังซื้อของชุมชนเฮาจั่งซี้นะ ครับผม ครับ โอ้ เจ๋งอีหลีครับพี่น้องครับ นี่แหละคืองานที่พี่บุญเชิดสร้างมาโดยตลอดนะครับ แล้วเพิ่นก็ขายหน่อกล้วยบ่แพงเด้อพี่น้อง 10 บาท 15 บาท 10 บาทหรือ 15 บาท 10 บาท ก็พี่น้องก็โทรมาหลายอยู่ แต่ว่ามัน บ่ทันได้ออกได้ คือมันมีตัวแปลงหนึ่ง เฮาว่าเฮาสิเฮ็ดแบบถี่ๆ แล้วขายหน่อมัน แต่ว่าไปขุดเบิ่งแล้ว มันบ่ได้อายุมัน แผลมันสิใหญ่นะ เฮาสับออกจากต้นแม่ แผลมันใหญ่ อ้าว มันส่งบ่ได้ ก็เลยว่า ก็เลยว่าถ้ามันอันนี้ซะก่อนพี่น้อง อีกโดนปานใด ก็คิดว่าประมาณมีนาพุ้นล่ะ เพราะว่ามันสะสมได้หลาย เพราะว่าช่วงลงบางหั้นคนก็สั่งมาหลายเลยพี่น้อง สั่งมาหลาย แต่ว่าเฮาไปลองขุดเบิ่งแล้ว มันส่งบ่ได้ คือจั่งซี้ ขึ้นใหม่ๆ จั่งซี้ เฮาไปกลนนี่ แผลมันสิใหญ่ ครับ มันบ่คือได้อายุมันแน่ เฮาไปสับนี่แผลมันใหญ่ เวลาเอาไปปลูกอาจสิรอดยาก โอ้ เฮาก็เลยว่า ถ้าเป็นแปลงอื่นนี่ขุดเลยได้นี่ครับ เห็นบ่ ต้นนั้นเฮาเฮ็ดทีๆ ว่าสิขายหน่อมันนั่น ก็ยังบ่ได้ บ่ได้ ไปขุดเบิ่งแล้ว คือว่าน่ะ แผลมันใหญ่ ช่วงมันอายุยังน้อย แต่ว่าถ้ามันตัดปีตัดหยัง ตัดเครือแล้ว มันก็สิพอดี ไปสับมันก็สิพอดี แผลบ่ใหญ่จั่งซี้ ครับ เฮาก็ส่งได้จั่งซี้นะ ก็เป็นอิหยังที่เฮาบ่ฮู้นะพี่น้อง ลงคลิปก่อนไป คนก็มาสั่งได้ เฮาถ่ายหน่อไป สั่งแต่ว่าไปขุดว่าสิส่งเขาดีๆ โอ้ย บ่ได้พี่น้อง มันต้องได้อายุมัน จั่งว่ากัน รับผิดชอบกับไอ้ผู้บริโภคนำตัวนี้เนาะ ครับ เนาะ แม่น สั่งไปแล้วปลูก มันบ่ติดบ่งามจั่งซี้ มันก็เป็นการเสียเงิน เสียทั้งความรู้สึก เฮาบ่เฮ็ดแบบนั้นนะ ครับ คือหลักการของเฮาก็คือให้เฮาอยู่ได้นำกัน ลูกค้าเฮากับเจ้าของสวนจั่งซี้นะครับพี่น้อง เอา ก็เดี๋ยวผู้ใดต้องการสายพันธุ์นะครับ กล้วยหอมทองนะครับ จั่งค่อยมาสั่งอ้ายเพิ่นอีกรอบหนึ่ง หลังจากที่เพิ่นพร้อมแล้ว ตอนนี้มีหน่อก็จริง แต่อ้ายลาวว่าบ่ทันพร้อม ก็อดใจโยไว้ เอาของดีๆ งามๆ ซะก่อนครับพี่น้อง อีกบ่กี่เดือนก็ได้แล้ว ครับผม นะครับ ผู้ใดสิปลูก หรือว่าเข้ามาเบิ่งงานก็เข้ามาเบิ่งได้เนาะ ครับ เข้ามาเบิ่ง เดี๋ยวสิขึ้นเบอร์โทรอ้ายเพิ่นไว้ให้แต่ทีแรกๆ ผู้ใดอยากได้ ก็อยากให้ศึกษาอยู่ดอกพี่น้อง ไอ้ของที่เฮาเฮ็ดอยู่บ้านเฮา มันต่างกันกับของที่เพิ่นเฮ็ดอยู่ คือโคราชหรือภาคกลางจั่งซี้ ครับ ดินเพิ่นมีคุณภาพอีหลีพี่น้อง แต่ว่าดินเฮาแบบนี้ เฮาเฮ็ดจั่งใด เฮาปรับจั่งใดจั่งสิเฮ็ดได้มันงามนะ ครับ ครับผม อันนี้ก็จัดไป เดี๋ยวนะครับ เดี๋ยวคลิปหน้าบ่าวศรีสิเข้ามาอัปเดตให้พี่น้องเบิ่งแบบจุกๆ เฉพาะบักกล้วย เพื่อนำไปศึกษาว่าดินบ่ดีเฮ็ดจั่งใดจั่งสิเฮ็ดได้นะครับ เอาคุยสำหรับมื้อนี้ก็ขอบคุณหลายๆ เดี๋ยวคลิปหน้าเฮาจั่งพ้อกันใหม่ครับผม ครับ สวัสดีครับ สวัสดีครับ